गुड मॉर्निंग स्टूडेंट्स मन निल क्लास कुछ कन्वीन लेको वाल आगेपे जी दिन कंटिवेशन क्लास चपम्म जरूरत निमेंटे एफ आफ यू एफ आफ वि एफ आफ डबल्यू डीयू डीवी डी डबल्यू अने टोटल उड़े प्रॉबबिलिटी एपड़ी यूवी डबल्यू वेरवेर एक्स ऐक्सीस्ट कुटे वे प्रॉबबिलिटी अ संभाव्यता अलाक मन क्यूबाइड अद क्यूब तस्कटे विधा उ कदा दींट सी वेलासिटी कल फस्ट उ वीटनी एक्स एक्स वाई एक्सिस जेड एक्सिस विभजिस्ते अभी यूवी डबल्यू कारे फस्ट यूवी डबल्यू कारा की संभाव्य घटना इन अणुनाये मन ओनली सी वेलासिटी कल थ्री डायरेक्शनल थ्री डायमेंशनल दाने प्रॉबबिलिटी ये विधा उंटे एफ आफ सी इंटू डीयू डीवी डीडबल्यू उन्ट टोटल सी वेलासिटी कल अणु प्रॉबबिलिटी दीकटे यह विधा उ दी इंके विधा रासकोचे लेदा पै आफ सी स्क्वे डीयू डीवी डीडबल्यू रासकोचन इदना टोटल क्यूब अणु प्रॉबबिलिटी अब अभी एक्स वाई जेड एक्सिस प्रकार चूसकटे यूवी डबल्यू कूवी यू वेलासिटी वी वेलासिटी डबल्यू वेलासिटी कल मॉलिक्यूल्स प्रॉबबिलिटी वेरवेर फाइंड आउट प्रॉबबिलिटी रूल प्रकार दाँसकटे दाँ टोटल मल्टीप्लाई चेस्ते वच्चिंदी टोटल प्रॉबबिलिटी अदे विधा सी वेलासिटी फाइंड आउट चेस्ते विधा उ अंत यह प्रॉबबिलिटी प्रॉबबिलिटी इक्वल अन्नमाट एफ आफ यू F of V, F of W, DU, DV, DW equal to amount nante pi of C square, DU, DV, DW outnante. DU, DV, DW, DE, DV, DW cancel pote. Miglindi F of U, F of V, F of W equal to पै आफ सी स्क्वे दीने ये विधा रासकोचे पै आफ सी स्क्वे यू स्क्वे प्लस वी स्क्वे प्लस डबल्यू स्क्वे कासकोचन अंत सी स्क्वे ईक्वल टू यू स्क्वे प्लस वी स्क्वे प्लस डबल्यू स्क्वे अन्ट इधी वेक्टर्स रूल टोटल वाल्यू अने वाट एक्स कोऑर्डिनेट वाई कोऑर्डिनेट जेड कोऑर्डिनेट मेजरमेंट्स स्क्वे की सामनमन वेक्टर्स इधंगा उपड़ेना दी पै आफ सी स्क्वे अदा पै आफ सी स्क्वे अने प्रमेय फंक्षन अटे एफ आफ एक्स एला उदो अलागे इधक प्रमेय सी फंक्षन अन्ट सी स्क्वे उड़े प्रमेय एद प्रमे एग्जापल इला सी स्क्वे प्लस टू सी प्लस फोर अदो सी वाल्यू की दींट एग्जापल सी वाल्यू वन पेटा वन प्लस टू टू इंटू वन अटे टू प्लस फोर अटे वन प्लस टू प्लस फोर अटे सेवन वेवन अने काटेंट एदोस्टेंट सी वाल्यू की सी वाल्यू के पै आफ सी स्क्वे अनेटेंट अन्मा काटेंट अवे दाँ एपड़ी एदो सी वाल्यू की काटेंट अटेंट अवतनी दीन ओक डेरिवेटिव एमेंटे जीरो की ईक्वल काटेंट फंक्षन ओक डेरिवेटिव अवकलन अने जीरो की ईक्वल पै आफ सी स्क्वे अंटे एफ आफ यू एफ आफ वि एफ आफ डबल्यू अंटे डेरिवेशन आफ एफ आफ यू एफ आफ वि एफ आफ डबल्यू ईक्वल टू जीरो इदेला उंदंटे
डी बाय डी एक्स ऑफ यूवी डबल्यू रूप में इधर फार्मूला यूवी डबल्यू की फार्मूला मन की फर्स्ट दाने डेरिवेशन मिगलन दाने मिगलन रेंडू डेरिवेशन चेयकुंडा उंचेयडम एफ ऑफ डबल्यू प्लस रेंडोदी नेक्स्ट इंकोटे इक फस्ट दाखिल डेरिवेशन अंत यू वाल्यू की डेरिवेशन काबट्टी अंत एफ ऑफ यू अंटे यू लो उंडे ఒక ప్రమేయం దానికి డెరివేషన్ చేసాం మిగిలిన రెండు కూడా కాన్స్టెంట్స్ కింద తీసుకోవడం జరుగుతుంది యూవి డబ్ల్యూ ఫార్ములా ఏంటంటే ఫస్ట్ యూకి చేస్తే యూ డాష్ వి డబ్ల్యూ ప్లస్ యూవి వి డాష్ చేసి డబ్ల్యూ అనేది కాన్స్టెంట్ యూ అనేది కాన్స్టెంట్ తర్వాత మూడోది ఏంటంటే యూవి కాన్స్టెంట్ కింద పెట్టి డబ్ల్యూ డాష్ చేయాలి ఇప్పుడు ఏంటంటే ఫస్ట్ ఎఫ్ ఆఫ్ యూకి చేసాం ఎఫ్ ఆఫ్ యూకి చేసినప్పుడు తర్వాత ఏంటంటే లోపల ఉన్న यू की कूडा डेरिवेशन एमेंटे अगेन डेरिवेटिव चेयाले एंदुकु चेयालंटे यू अनेदी ओक फंक्षन दीन्नी डेरिवेशन चेसाम देनि दृष्ट्या चेस्तामने तेलियदु काबट्टी मल्ली अगेन डेरिवेशन चेस्ते डीयू वस्तुंदि सेम अदे विधंगा रेंडोदि एफ आफ् यू कांस्टेंट किंद उंचुकोनि एफ डैश आफ् वी नि डेरिवेशन चेयाली एफ आफ् डबल्यू नि कांस्टेंट गा उंचुकोवालि डीवी प्लस F of U, F of V, F dash of W, DW అవుతుంది అగైన్ డెరివేషన్ చేస్తే మళ్ళీ DW వస్తుంది అలా UVW చేస్తే ఫస్ట్ ఒక దానికి చేస్తే మిగిలిన రెండు కాన్స్టెంట్స్ రెండో దానికి చేస్తే మిగిలిన రెండు కాన్స్టెంట్స్ మూడో దానికి చేస్తే మిగిలిన రెండు కాన్స్టెంట్ కింద తీసుకోవచ్చు అది ఆ విధంగా ఉంటుంది ఇప్పుడు చూడండి దీన్ని ఏం చేస్తున్నానంటే మొత్తం ఈక్వేషన్ అంతటిని కూడా ఈక్వేషన్ అంతటిని F of U, F of V, F of W చేత డివైడ్ చేస్తున్నారు మొత్తం ఈక్వేషన్ అంతా డివైడ్ చేసినప్పుడు ఏమవుతుందంటే ఫస్ట్ ఈ టర్మ్ లో తీసుకున్నప్పుడు F of V, F of W ఇక్కడ ఉంటుంది దీంతో భాగిస్తున్నాం కాబట్టి ఇవి రెండు క్యాన్సిల్ అయిపోతాయి మిగిలింది F డాష్ ఆఫ్ U ఉంటది F of U ఉంటది అంటే F డాష్ ఆఫ్ U బై F of U పక్కన DU ప్లస్ ఎఫ్ డాష్ ఆఫ్ వి బై రెండో దాంట్లో ఏం మిగులుతుంది ఎఫ్ డాష్ ఆఫ్ వి మిగులుతుంది మిగిలింది క్యాన్సిల్ అయిపోతుంది డివి నెక్స్ట్ ఎఫ్ డాష్ ఆఫ్ డబ్ల్యూ బై ఎఫ్ ఆఫ్ డబ్ల్యూ డిడబ్ల్యూ ఈక్వల్ టు జీరో అవుతుంది అన్నమాట ఇది ఈక్వేషన్ త్రీ అనుకోండి ఓకే నెక్స్ట్ మనకి ఇందాక వచ్చింది ఏంటంటే సి స్క్వేర్ ఈక్వల్ టు యూ స్క్వేర్ ప్లస్ వి స్క్వేర్ ప్లస్ డబ్ల్యూ స్క్వేర్ సి స్క్వేర్ ఈక్వల్ టు ఫార్ములా దీనికి మనం డెరివేషన్ చేసామనుకోండి డిఫరెన్షియేషన్ చేస్తే సి అనేది ఏంటంటే ఇక్కడ వెలాసిటీ అనేది టోటల్గా తీసుకుంటే అక్కడ కాన్స్టెంట్ వాల్యూ మొత్తం ఆ క్యూబ్లో తీసుకున్న వెలాసిటీ యొక్క మాలిక్యూల్ యొక్క వెలాసిటీ అనేది కాన్స్టెంట్ కాబట్టి ఈ వాల్యూ జీరో యూ స్క్వేర్ అంటే డెరివేషన్ చేసామనుకోండి ఎక్స్ స్క్వేర్ రూపంలో ఉంది కాబట్టి టూ ఎక్స్ అవుతుంది మళ్ళీ అగైన్ డెరివేటివ్ చేస్తే డియూ అవుతుంది అన్నమాట నెక్స్ట్ అలాగే దీనికి చేస్తే టూ వి డివి ప్లస్ టూ డబల్యూ డిడబ్ల్యూ అనమాట మొత్తం అన్ని ఇట్లా టూ కామన్గా ఉంది ఇటువైపు పంపేస్తే జీరో అయిపోతుంది జీరో ఈక్వల్ టు యూడియూ ప్లస్ విడివి ప్లస్ డబల్యూ డిడబ్ల్యూ అవుతుంది అన్నమాట ఓకే దీన్ని ఏం చేస్తున్నానండి ఈ టోటల్ ఈక్వేషన్ని ల్యాంబ్డాతో మల్టిప్లై చేస్తున్నాను ల్యాంబ్డా అనేది ఒక వేరియబుల్తో మల్టిప్లై చేయడం జరుగుతుంది అన్నమాట ల్యాంబ్డా వి ఇంటూ డివి ప్లస్ ల్యాంబ్డా డబ్ల్యూ ఇంటూ డిడబ్ల్యూ ఈక్వల్ టు ఇటువైపు జీరో ఇది ఈక్వేషన్ ఎంత అనుకుంటారంటే ఫోర్ అనుకోండి ఈక్వేషన్ త్రీ అండ్ ఫోర్ని ఏం చేయాలంటే యాడ్ చేయాలి త్రీ అండ్ ఫోర్ని యాడ్ చేస్తే దీన్ని యాడ్ చేయాలి రెండింటిని యాడ్ చేస్తే రెండు వైపులా కూడా రైట్ హ్యాండ్ సైడ్ జీరో కింద తీసుకోవచ్చు ఫస్ట్ ఈ టర్మ్లో డియూ ఉంది ఈ టర్మ్లో డియూ ఉంది ఈ టర్మ్లో డివి అలా మొత్తం అన్నింటిలో కామన్గా ఉన్నాయి డియూ టర్మ్స్ ఏమన్నా రెండు కలిపాయండి ఫస్ట్ ఎఫ్ డాష్ ఆఫ్ యూ బై ఎఫ్ ఆఫ్ యూ ప్లస్ ల్యాంబ్డా యూ ఇంటూ డియూ డియూ కామన్ చేస్తే ఆ రెండింటిలో ప్లస్ ఎఫ్ డాష్ ఆఫ్ వి బై F of V plus lambda V into DV plus రెండిట్లో DV కామన్ చేస్తాం
Next, f dash of w by f of w plus lambda w into dw equal to 0. ఈక్వేషన్ అంతటినీ కూడా మనం ఏమనుకుంటున్నామంటే ఈక్వేషన్ 5 అనుకోండి. ఈక్వేషన్ 5 అనుకుంటే ఫస్ట్ ఇక్కడ ఏం చేస్తున్నానంటే ఈ టర్మ్ ఈ టర్మ్ ఈ టర్మ్ మూడు టర్మ్స్ ఉన్నాయి. ఇదంతా ఒక టర్మ్, ఇదంతా ఒక టర్మ్, ఇదంతా టర్మ్, మొత్తం మూడింటిని కలిపితే ఏమొస్తుంది? జీరో వస్తుంది. అంటే మూడింటిని కలిపితే జీరో వస్తుంది అంటే ఇది ఒక టర్మ్, ఇది జీరో అయిపోతే మిగిలింది జీరో అవ్వలేదు అనుకోండి. ఇది ఒకటి జీరో అయిపోయి మిగిలినవి జీరో అవ్వలేదు అనుకోండి, జీరో అవుతుంది మొత్తం ఈక్వేషన్ జీరో అవ్వదు. అంటే ప్రతిదీ కూడా జీరో అవ్వాలి. అందుకే ఏం చేస్తామంటే మూడింటిని కూడా జీరోకి ఈక్వల్ చేయండి. ఎఫ్ డాష్ ఆఫ్ యూ బై ఎఫ్ ఆఫ్ యూ ప్లస్ ల్యాంబ్డా యూ ఇంటూ డియూ ఈక్వల్ టు జీరో ఈక్వేషన్ మొత్తం అంతటిని ఒకటనుకోవచ్చు. ఎఫ్ డాష్ ఆఫ్ వి బై ఎఫ్ ఆఫ్ వి ప్లస్ ల్యాంబ్డా వి ఇంటూ డివి ఈక్వల్ టు జీరో. F dash of W by F of W plus lambda W into DW equal to 0. ఈ మొత్తం ఈక్వేషన్ అంతటి ఇదంతటినీ కూడా ఈక్వేషన్ 6 అనుకోండి అన్నమాట. అంటే ప్రతి టర్మ్కి జీరోకి ఈక్వల్ చేసుకోవాలి. జీరోకి ఈక్వల్ చేసిన తర్వాత ఏమవుతుంది చూడండి. దీని కంటిన్యూషన్ చూసుకుంటే ఫస్ట్ F dash of U by F of U ప్లస్ ల్యాంబ్డా యూ ఇంటూ డియూ ఈక్వల్ టు జీరో. ఫస్ట్ దీన్ని డియూతో మల్టిప్లై చేస్తే ఏమవుతుంది? ఎఫ్ డాష్ ఆఫ్ యూ బై ఎఫ్ ఆఫ్ యూ ఇంటూ డియూ ఈక్వల్ టు ఈ టర్మ్ ఇటువైపు పంపేయండి, మైనస్ ల్యాంబ్డా యూ డియూ అవుతుంది అన్న. ఓకే, ఫస్ట్ దీంతో డియూతో మల్టిప్లై చేస్తే వచ్చింది. డియూతో దీన్ని మల్టిప్లై చేసిన టర్మ్ని అటువైపు పంపేస్తాం, మైనస్ వాల్యూ అవుతుంది అనమాట. ఇప్పుడు ఏం చేస్తానంటే దీన్ని ఇంటిగ్రేషన్ చేయండి. ఎఫ్ డాష్ ఆఫ్ యూ బై ఎఫ్ ఆఫ్ యూ డియూ ఈక్వల్ టు మైనస్ ల్యాంబ్డా ఇంటూ ఇంటిగ్రల్ యూ డియూ. ఇంటిగ్రేషన్ చేస్తే ల్యాంబ్డా ఎలాగ కాన్స్టెంట్, దీన్ని మల్టిప్లై చేసిన వాల్యూ కాబట్టి. ఇప్పుడు ఏం చేస్తున్నానంటే ఇక్కడ చూడండి, ఎఫ్ డాష్ ఆఫ్ యూ బై ఎఫ్ ఆఫ్ యూ ఎలా ఉందంటే ఇది ఇంటిగ్రల్ ఎఫ్ ఆఫ్ ఎఫ్ డాష్ ఆఫ్ ఎక్స్ బై ఎఫ్ ఆఫ్ ఎక్స్ ఇంటూ డిఎక్స్ రూపంలో ఉంది. దీని ఫార్ములా ఏంటంటే మనకి లాగ్ ఎఫ్ ఆఫ్ యూ అవుతుంది. అంటే మనకి ఫార్ములా ఏంటంటే ఇంటిగ్రల్ ఎఫ్ డాష్ ఆఫ్ ఎక్స్ బై ఎఫ్ ఆఫ్ ఎక్స్ ఇంటూ డిఎక్స్ ఈక్వల్ టు లాగ్ ఎఫ్ ఆఫ్ ఎక్స్ అవుతుంది, సఫిక్స్ యూ. అది ఫార్ములా. దాని ప్రకారం ఇక్కడ యూ బదులుగా ఎక్స్ బదులుగా యూ ఉందన్నమాట. లాగ్ ఎఫ్ ఆఫ్ ఎక్స్ సఫిక్స్ ఈ ఈక్వల్ టు మైనస్ ల్యాంబ్డా ఇంటూ ఇది ఎలా ఉంది, ఎక్స్ డిఎక్స్ రూపంలో ఉంది. ఎక్స్ డిఎక్స్ అంటే ఎక్స్ స్క్వేర్ బై టూ. ఇది ఇంటిగ్రేషన్ ఫార్ములాస్. ఓకే, దాన్ని బట్టి యూ స్క్వేర్ బై టూ ప్లస్ మనం ఎప్పుడు కూడా ఇంటిగ్రేషన్ చేసిన తర్వాత ఒక కాన్స్టెంట్ ఉపయోగించాలి. ఆ కాన్స్టెంట్ ఏమవుతుందండి ఇక్కడ లాగ్ ఏ అనుకుంటున్నాను. లాగ్ ఏ అనుకుంటే ఈ లాగ్ ఏ అనే టర్మ్ ఇటువైపు తీసుకొచ్చేయండి. లాగరిథమ్స్ ఉంది కాబట్టి కాన్స్టెంట్ లాగ్ ఏ అనుకున్నాం. ఎప్పుడు కూడా మనం ఇంటిగ్రేషన్ చేసినప్పుడు ప్లస్ సి అనే టర్మ్ ఉపయోగిస్తాం. ఆ సి బదులుగా లాగ్ ఏ తీసుకున్నాం అన్నమాట. ఇటువైపు లాగ్, ఇటువైపు లాగ్, ఇటువైపు తీసుకొచ్చేయండి. లాగ్ ఏ మైనస్ లాగ్ బి అంటే లాగ్ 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 ఏ మైనస్ లాగ్ బి అవుతుంది. అంటే లాగ్ ఏ బై బి, లాగ్ ఎఫ్ ఆఫ్ యూ బై ఏ ఇంటూ ఈక్వల్ టు మైనస్ ల్యాంబ్డా యూ స్క్వేర్ బై టూ అవుతుంది. అటువైపు ఉన్నది అదే కదా, అది అలాగా తీసుకొచ్చేసాం. ఈ లాగర్థమ్ని అటువైపు తీసుకోండి అంటే ఏమవుతుంది, ఎఫ్ ఆఫ్ యూ బై ఏ ఈక్వల్ టు లాగర్థం అటువైపుకి వెళ్ళింది అనుకోండి, వన్ బై లాగ్ అంటే ఈ పవర్ అవుతుంది. ఈ పవర్ అంటే ఈ పవర్ ల్యాంబ్డా యూ స్క్వేర్ బై టూ అవుతుంది అనమాట. దీన్ని ఇంకా ఎలా కన్వీనియన్స్కి రాసుకొచ్చంటే ఎఫ్ ఆఫ్ యూ ఈక్వల్ టు ఏని ఇటువైపు తీసుకొచ్చండి, ఏ ఇంటూ ఈ పవర్ మైనస్ ల్యాంబ్డా యూ స్క్వేర్ బై టూ.
ఇక్కడ ఒక టర్మ్ ఉపయోగిస్తాం b ఈక్వల్ టు లాంబ్డా బై 2 ఒక కాన్స్టెంట్ టర్మ్ ని యూస్ చేయడం జరుగుతుంది ఇక్కడ లాంబ్డా బై 2 అనే టర్మ్ ని ఏం చేయొచ్చు అంటే e పవర్ మైనస్ b u స్క్వేర్ అవుతుంది అంటే లాంబ్డా బై 2 ఉన్న స్థానంలో ఏ రాసుకోవచ్చు b రాసుకోవచ్చు b u స్క్వేర్ అవుతుంది అన్నమాట ఇది ఏంటిది f ఆఫ్ u అన్నమాట మనం ఫస్ట్ ఈక్వేషన్ తీసుకుని దీంట్లో ఫస్ట్ దాన్ని తీసుకుని చేస్తే f ఆఫ్ u వచ్చింది ఎంత a into e పవర్ మైనస్ b u స్క్వేర్ సేమ్ సిమిలర్లీ ఏం రాసుకోవచ్చు f ఆఫ్ v ఈక్వల్ టు సేమ్ దీని బట్టి మైనస్ b v స్క్వేర్ అవుతుంది సేమ్ అలాగే f ఆఫ్ డబుల్ ఈక్వల్ టు e పవర్ మైనస్ b డబుల్ u స్క్వేర్ అవుతుంది అన్నమాట అది మూడు కూడా ఆ విధంగా రాయొచ్చు ఫస్ట్ దీన్ని తీసుకుని చేస్తే f ఆఫ్ e ఎలా వచ్చిందో మిగిలిన రెండు చేస్తే ఆ విధంగా వస్తుంది అన్నమాట దీని కంటిన్యూషన్ చూడండి మొత్తం మూడింటిని f ఆఫ్ u f ఆఫ్ v f ఆఫ్ w ఈక్వల్ టు ఏమ రాసుకోవచ్చు a ఇంటూ a అంటే a క్యూబ్ e పవర్ మైనస్ b అన్నిటిలో కామన్గా ఉంది మైనస్ b దీంట్లో ఉంది దీంట్లో ఉంది దీంట్లో ఉంది కామన్ చేస్తే u స్క్వేర్ ప్లస్ v స్క్వేర్ ప్లస్ w స్క్వేర్ అవుతుందన్నమాట f ఆఫ్ u f ఆఫ్ v f ఆఫ్ w ఈక్వల్ టు ఏమ రాసుకోవచ్చు a క్యూబ్ ఇంటూ e పవర్ మైనస్ b u స్క్వేర్ ప్లస్ v స్క్వేర్ ప్లస్ w స్క్వేర్ అని రాసుకోవచ్చు అనమాట ఓకే ఇక్కడ వరకు మీకు అర్థమైతే దీని తర్వాత కంటిన్యూషన్ చూడండి a క్యూబ్ ఇంటూ అక్కడ వరకు వచ్చింది మనకి దీని కంటిన్యూషన్లో మనం ఏం చేస్తామంటే సంభావిత నిర్వచన ప్రకారం ఏంటంటే ఇక్కడ n మాలిక్యూల్స్ ఉంటే సంభావిత నిర్వచన ప్రకారం మైనస్ ఇన్ఫినిటీ నుంచి ప్లస్ ఇన్ఫినిటీ f ఆఫ్ u f ఆఫ్ v f ఆఫ్ w du dv dw ఈక్వల్ టు n ఇదేంటంటే ప్రాబబిలిటీ యొక్క డెఫినేషన్ ప్రకారం ఉండే ఒక ఫార్ములా దీన్ని యూజ్ చేసుకుని ఈ n ఏమవుతాయి అంటే ఇటువైపు క్యాన్సిల్ అయిపోతాయి ఇంక మిగిలింది ఏంటి ఇంటిగ్రల్ మైనస్ ఇన్ఫినిటీ నుంచి ప్లస్ ఇన్ఫినిటీ ఎఫ్ ఆఫ్ యూ అంటే ఎంత ఏ క్యూబ్ ఈ పవర్ మైనస్ బి ఇంటూ యూ స్క్వేర్ ప్లస్ వి స్క్వేర్ ప్లస్ డబ్ల్యూ స్క్వేర్ అని రాసుకోవచ్చు ఇంటూ డియు డివి డిడబ్ల్యూ ఈక్వల్ టు వన్ అని రాసుకోవచ్చు అన్నమాట ఇక్కడ వరకు వచ్చిన తర్వాత ఏ క్యూబ్ ఇంటూ మైనస్ డియు స్క్వేర్ ఇంటూ డియు కింద రాసుకోవచ్చు ఇప్పుడు దీన్ని బట్టి ఏం రాసుకోవచ్చు అంటే ఇంటిగ్రల్ మైనస్ ఇన్ఫినిటీ నుంచి ప్లస్ ఇన్ఫినిటీ ఈ పవర్ మైనస్ బియు స్క్వేర్ డియు బియు స్క్వేర్ డియు ఈక్వల్ టు ఏం రాసుకోవచ్చు అంటే రూట్ పై బై బి ఇది ఎలా వచ్చిందంటే డిఫినైట్ ఇంటిగ్రల్ అంటే మనకి ఒక టాపిక్ ఉంది ఇంటర్ సెకండ్ ఇయర్లో నిశ్చిత సమకలనం అనే కాన్సెప్ట్లో ఇంటిగ్రల్ ఆఫ్ ఈ పవర్ మైనస్ బియు స్క్వేర్ డియు ఈక్వల్ టు ఎలా రాసుకోవచ్చు అంటే రూట్ ఆఫ్ పై బై బి అవుతుంది అనమాట ఇది ఒక ఏరియాస్ మనం ఇక్కడ మనం నిశ్చిత సమకలనంలో ఏముంటాయంటే ఏరియాస్ గురించి సమ్స్ నేర్చుకునేటప్పుడు ఇది ఒక ఫార్ములా కింద తీసుకుని రాయడం జరుగుతుంది సేమ్ పై బై బి అవుతుంది సేమ్ అదేవిధంగా ఇంటిగ్రల్ ఆఫ్ మైనస్ ఇన్ఫినిటీ టు ప్లస్ ఇన్ఫినిటీ ఈ పవర్ మైనస్ డివి స్క్వేర్ డివి ఈక్వల్ టు కూడా పై బై బి అవుతుంది సేమ్ అదేవిధంగా ఇంటిగ్రల్ ఆఫ్ మైనస్ ఇన్ఫినిటీ నుంచి ప్లస్ ఇన్ఫినిటీ ఈ పవర్ మైనస్ డబ్ల్యూ స్క్వేర్ డిడబ్ల్యూ ఈక్వల్ టు పై బై బి అవుతుంది అన్నమాట రూట్ ఆఫ్ ఇదంతా కూడా మీకు పెద్దగా ఉన్నప్పటికీ కూడా ఒక మ్యాథ్స్లో సమ్ చేసినట్టుగా వరుసగా కాలిక్యులేషన్ పాటు చేసుకుంటూ వెళ్ళాలి లాస్ట్కి మనకి మ్యాక్స్వెల్ రూపొందించిన ఒక సమీకరణాన్ని ఉత్పాదించాలన్నమాట దాని కంటిన్యూషన్ చూస్తే మనం చూడండి ఇప్పుడు మొత్తం అంతటిని దీన్ని బట్టి చూసుకుంటే ఇంటిగ్రల్ ఆఫ్
माइनस इनफिनिटी नीचे प्लस इनफिनिटी ए क्यूब ई पावर बी यू स्क्वेर प्लस वी स्क्वेर प्लस डबल्यू स्क्वेर डी यू डी वी डी डबल्यू ईक्वल वन इप्पुडु दीनि बट्टी चूस्ते मनं ओक्कोक्क दानिकि ఎంత అవుతుంది पाई बै बी अवुतुंदि फस्ट दीनिकि ई पवर माइनस बी यू स्क्वेर इंटू डी यू रूट पाई बै बी अलागे ई पवर माइनस बी वी स्क्वेर इंटू डी वी अदोक माइनस रूट आफ फाइव बै बी अवुतुंदि सेम दानिकि कूडा रूट आफ फाइव बै बी अवुतुंदि मोत्तं एन्नि वस्तुंदि इक्कड इंटीग्रल आफ माइनस इनफिनिटी नुंचि प्लस इनफिनिटी ए क्यूब इंटू दीनि वाल्यू रूट आफ पाई बै बी रूट आफ पाई बै बी रूट आफ पाई बै बी अवुतुंदि ईक्वल टू वन अवुतुंदि अन्नमाट वन नी कूडा एमवुतुंदि इक्कड इंटीग्रल कूडा तीसेसुकोवच्चु मनं एंदुकंटे इंटीग्रल आफ फाइंड आउट चेसेसाम मनं मिगिलिन दानिकि तीसुकोवालन्नमाट मिगिलिन दानिकि तीसुकुंटे ई विधंगा उंटुंदि इप्पुडु दीनि एला रासुकोवच्चंटे మొత్తం ఏ క్యూబ్ ఉంది కాబట్టి ప్రతి దాంట్లో ఇక్కడ 1/2 వస్తుంది స్క్వేర్ రూట్ అంటే దీన్ని ఏం చేస్తున్నానంటే ఏ పవర్ 3 హోల్ పవర్ 1/3 అప్లై చేస్తున్నాను మొత్తం అందరికి పై బై బి తీసుకుంటే 3/2 వస్తుంది దానికి మరలా 1/3 చేస్తే ఈక్వల్ టు 1 పవర్ 1/3 ఇక్కడ చూడండి అమ్మా నేను ఏం చేశానంటే ఒకసారి ఇక్కడ వరకు కూడా కామన్ గా మనకి వచ్చిన వాల్యూస్ ని సబ్స్టిట్యూట్ చేసాం పై బై బి అన్నిటిలో కామన్ గా ఉంది 1/2 1/2 1/2 కలిపితే 3/2 వస్తుంది ఇప్పుడు ఏం చేశానంటే మొత్తం ఇరు వైపులా కూడా ఘనమూలాన్ని తీసుకున్నాను ఘనమూలం అంటే 1/3 వాల్యూని తీసుకున్నాను అన్నమాట 1/3 వాల్యూని తీసుకుంటే ఏ క్యూబ్ కి 1/3 వస్తుంది పై బై బి కి 1/3 వస్తుంది 1 పవర్ 1/3 వస్తుంది ఈ 3 3 క్యాన్సిల్ అయిపోతే ఏ ఇంటూ మిగులుతది ఇక్కడ మిగిలింది ఏంటంటే 3 3 క్యాన్సిల్ అయిపోయి पै बै बी होल पवर 1/2 मिगलता इट ईक्वल टू 1 अवुतुंदि ईक्वल टू कावालनुकोंडि इक्कड इट वैपु पै बै बी अंटे एंत स्क्वेर रूट आफ पै बै बी अवुतुंदि स्क्वेर रूट आफ पै बै बी अंटे अटु वैपुकि वेल्ते बी बै पै अवुतुंदि होल पवर 1/2 ई विधंगा मारिपोतुंदि रिवर्स अवुतुंदि अटु वैपुकि वेल्ते ई बी अनेदि डिनोमिनेटर उंदि काबट्टि अटु वैपुकि वेल्ते बी पै वस्तुंदि पै एमो किंदकु वस्तुंदि अन्नमाट ए इक्वल टू बी बै पै होल पवर 1/2 मनकि आल्रेडी इक्कड ओक वाल्यू इच्चाडु मैक्सवेल अने साइंटिस्ट बी इक्वल टू एंटंटे इक्कड एम बै 2 केटी बी वाल्यू अंटे इक्कड एम बै एम बै 2 केटी एम अनेदि एंटि मास आफ् दि ईच मालिक्यूल ओक्कोक्क अणुवु योक्क द्रव्यराशि अवुतुंदि के अनेदि एंटि इक्कड अवगाड्रो संख्या अवगाड्रो नंबर 1.38 इंटू 10^-23 अने अवगाड्रो नंबर अवतुंदि टी अनेदि एंटि इक्कड अब्सोल्यूट टेंपरेचर अंटे परम उष्णोग्रत अवुतुंदि अन्नमाट ई बी वाल्यू ने दांट्लो रायनु ए इक्वल टू बी अंटे कदा इक्कड एम बै 2 केटी इक्कड पै उंदि काबट्टि 2 पै केटी होल पवर 1/2 अवुतुंदि अन्नमाट 1/2 अवुतुंदि దీని కంటిన్యూషన్ తీసుకుంటే మనకి ఏ వాల్యూ అనేది వచ్చింది m బై 2 పై కేటి హోల్ పవర్ 1/2 వచ్చింది అన్నమాట ఏ వాల్యూ m బై 2 పై కేటి హోల్ పవర్ 1/2 వచ్చింది అన్నమాట ఇక్కడ మనం ఈక్వేషన్ లో ఎప్పుడూ కూడా మనం స్టార్టింగ్ లోనే తీసుకున్నాం dnc ఈక్వల్ టు అని రాశాం dnc అంటే అక్కడ c అనేది సఫిక్స్ లో తీసుకోవాలి dn అనేది ఏంటి ఇక్కడ అంటే dn అంటే dn అనేది ఏంటంటే ఇక్కడ टोटल गा C इंटू C प्लस DC अंटे C नुंची C प्लस DC की वेलासिटीस उन्न अणुविल योक्क संख्या अवुतुंदि dn ईक्वल टू dn ईक्वल टू एमनि रासुकोवच्चु अंटे इक्कड रूल प्रकारं n इंटू f ऑफ u f ऑफ v f ऑफ w du dv dw अवुतुंदि अन्नमाट एंटिदि dn ईक्वल dn अंटे एंटि इक्कड సి నుంచి సి ప్లస్ డిసి కి వెలాసిటీ కలిగిన అణువుల యొక్క సంఖ్య ఇక్కడ సి అనేది ఏం తీసుకున్నామంటే అక్కడ యొక్క వెలాసిటీ ఎక్కడి నుంచి స్టార్ట్ అవుతుందో ఆ వాల్యూ అన్నమాట dn equal to n into f of u f of v f of w du dv dw అవుతుంది ఇక్కడ ఆల్రెడీ మనకి f of u f of v f of w ఉంటే a క్యూబ్ e పవర్ -bu² + v² +
డబల్యూ స్క్వేర్ అవుతుంది. మనం ఆల్రెడీ ఫైండ్అవుట్ చేసింది ఇందాక వచ్చింది డియు డివి డిడబ్ల్యూ అవుతుందండి. డిఎన్ ఈక్వల్ ఇక్కడ వరకు వచ్చింది కదా. మనకి ఆల్రెడీ ఎన్ ఉంది, ఏ వాల్యూ ఎంత వచ్చింది, ఎం బై టూ పై కేటీ, ఎం బై టూ పై కేటీ హోల్ పవర్ వన్ బై టూ. ఇక్కడ ఆల్రెడీ త్రీ ఉంది కాబట్టి త్రీ బై టూ అవుతుంది అన్నమాట. ఈ పవర్ మైనస్ బి ఇంటూ బి వాల్యూ ఎంత మనకు ఆల్రెడీ తెలుసు, బి వాల్యూ ఎంత వచ్చింది, ఎం బై టూ కేటీ. ఇది u స్క్వేర్ ప్లస్ v స్క్వేర్ ప్లస్ డబల్యూ స్క్వేర్ పక్కన డియు డివి డిడబ్ల్యూ. ఇక్కడ డిఎన్ అనేది ఫైండ్ అవుట్ చేయాలి. మనకి రూల్ ప్రకారం మ్యాక్స్వెల్ ఈక్వేషన్ డిఎన్ అనేది ఏం కావాలి, సి ఇంటూ సి ప్లస్ టీసీకి ఆ రెండింటి మధ్య ఉన్న అణువుల యొక్క సంఖ్య కావాలి డిఎన్ ఈక్వల్. ఇది కావాలి కాబట్టి మొత్తం ఏ బదులుగా డి బదులుగా సబ్స్టిట్యూట్ చేశాను. ఇక్కడ డియు డివి డిడబ్ల్యూ అనేది ఏంటంటే క్యూబ్ యొక్క ఘనపరిమాణం అవుతుంది. ఘనపరిమాణం అయినప్పటికీ ఇక్కడ ఏం చేయాలంటే ఒక్కొక్క అణువు కూడా ఎలా ఉంటుందంటే ఒక్కొక్క గోళాకారంగా ఉంటుంది కాబట్టి ఫస్ట్ మనకి దీని యొక్క ఘనపరిమాణం డి ఏమవుతుందంటే 4/3 పై ఆర్ క్యూబ్ అవుతుంది. ఆర్ అంటే ఇక్కడ ఏమవుతుందంటే సి ప్లస్ డిసి అంటే వెలాసిటీ సెకండ్ నుంచి ఎక్కడికి డిఫరెన్స్ ఉంది, సి నుంచి సి ప్లస్ డిసికి చేంజ్ అవుతుంది. ఆ రెండింటి మధ్య కదా కావాల్సింది మనకి. అందువలన సి ప్లస్ డిసి ఓలీ క్యూబ్ మైనస్ సి క్యూబ్ అవుతుంది అన్నమాట. దీని వాల్యూ ఏ విధంగా తీసుకోవచ్చు అంటే 4/3 పై ఇంటూ ఇక్కడ సి క్యూబ్ ఏ ప్లస్ బి ఓల్ క్యూబ్ అప్లై చేస్తే సి క్యూబ్ డిసి క్యూబ్ త్రీ ఏ అంటే ఏ బదులుగా సిని బి బదులుగా డిసి తీసుకుంటాం. మనకి ఫార్ములా ఏంటంటే ఏ ప్లస్ బి ఓల్ క్యూబ్ ఫార్ములా ఏ క్యూబ్ ప్లస్ బి క్యూబ్ 3a² b ప్లస్ 3ab² సి అనేది దీంతో కంపేర్ చేసుకుంటే మ్యాక్సిమం ఎక్కువ వాల్యూ ఉంటుంది. డిసి అనేది ఏంటంటే తక్కువ అంటే డిఎక్స్ టర్మ్ ఎలాగా ఎక్స్తో కంపేర్ చేసుకుంటే డిఎక్స్ ఎంత స్మాలెస్ట్ వాల్యూ, సితో కంపేర్ చేసుకుంటే డిసి వాల్యూ కూడా స్మాలెస్ట్ వాల్యూ. ఫస్ట్ సి క్యూబ్ వస్తుంది, దీన్ని బట్టి చూస్తే సి క్యూబ్ ప్లస్ డిసి ఓలీ క్యూబ్ ప్లస్ 3 × c² డిసి ప్లస్ 3 × c ఏ బదులుగా డిసి హోల్ స్క్వేర్ అవుతుంది. ఇప్పుడు ఏంటంటే సితో కంపేర్ చేస్తే డిసి వాల్యూ ఎప్పుడు కూడా స్మాలెస్ట్ వాల్యూ కాబట్టి డిసి క్యూబ్ అనే వాల్యూ స్మాలెస్ట్ అంటే స్మాలెస్ట్ 0.00 అంటే మొత్తం ఇంకా స్మాలెస్ట్ వాల్యూ. దాన్ని ఇంకా చేస్తే ఇంకా 0కి ఈక్వల్ అయిపోతుంది అన్నమాట. ఇది నెగ్లిజిబుల్ వాల్యూ అయిపోతుంది అంటే ఇది నెగ్లిజిబుల్ వాల్యూ అయిపోతుంది. దీంట్లో తీసుకుంటే 3 × c² సి అనేది కాన్స్టెంట్ పెద్ద వాల్యూ డిసితో కంపేర్ చేస్తే కాబట్టి ఇది 0 కాదు డిసి ఉన్నప్పటికీ. దీంట్లో చూడండి 3c సితో కంపేర్ చేస్తే డిసి స్క్వేర్, దీన్ని స్క్వేర్ చేసినప్పుడు ఏమవుతుందంటే ఇది 0 అయిపోతుంది అన్నమాట. 0 అయిపోతుంది కాబట్టి మిగిలింది టర్మ్ కూడా మల్టిప్లై చేస్తే 0 అయిపోతుంది. అంటే ఏ టర్మ్స్ 0 అయిపోతాయి, 2 0స్ అయిపోతాయి. ఇంక మిగిలింది సి క్యూబ్ ప్లస్ 3c² డిసి మైనస్ సి క్యూబ్, ఈ టర్మ్ ఉంది కాబట్టి ఈ సి క్యూబ్ క్యాన్సిల్ అయిపోగా మిగిలింది 3c² డిసి మిగులుతుంది. ఆ 3c² డిసి మిగులుతుంది ఇక్కడ ఈ త్రీ క్యాన్సిల్ అయిపోతాయి అన్నమాట. ఇంక మిగిలింది ఏంటి చూడండి, ఓకే ఈ ఫార్ములా చూసుకోండి, దాన్ని బట్టి దాన్ని అప్లై చేస్తే దీని వాల్యూ ఎంత అవుతుందంటే 4πc² డిసి అవుతుంది. ఇది దేనికి సమానం అంటే మొత్తం క్యూబ్లో ఉన్న అణువుల యొక్క టోటల్ ఘనపరిమాణం అవుతుంది. ప్రతి అణువు యొక్క ఘనపరిమాణం అవుతుంది టోటల్గా కావాలి కాబట్టి. దాంట్లో ఉన్న అణువులు వెలాసిటీ అంతా సి నుంచి సి ప్లస్ డిసి కాబట్టి వీటి యొక్క డిఫరెన్సే మనకి ఆర్ కింద తీసుకోవాలి. అందువలన ఏంటంటే దాని యొక్క ఘనపరిమాణం డియు డివి డిడబ్ల్యూకి ఇది సమానం అవుతుంది దీని యొక్క ఘనపరిమాణం. ఎందుకంటే క్యూబ్ యొక్క ఘనపరిమాణం డియు డివి డిడబ్ల్యూ, ఆ ఘనపరిమాణమే దేనికి అవుతుందంటే ఆ వాటిలో ఉన్న అణువుల యొక్క గోళాకారంగా ఉంటాయి కాబట్టి వాటి యొక్క ఘనపరిమాణానికి సమానం అన్నమాట. అంటే డియు డిడబ్ల్యూ ఇక్కడ ఈ వాల్యూ ఎంత రాసుకోవచ్చు అంటే ఇది రాసుకోవచ్చు అన్నమాట. డిఎన్ ఈక్వల్ టు ఎంత అవుతుంది ఇక్కడ ఎన్ ఇంటూ ఎం బై 2πkT హోల్ పవర్
త్రీ బై టూ ఈ పవర్ మైనస్ ఎం, దీని అందరి బదులుగా సి స్క్వేర్ రాసుకోవచ్చు, ఎంసి స్క్వేర్ బై టూ కేటీ ఇంటూ డియూ డివి డిడబ్ల్యూ అంటే ఫోర్ పై సి స్క్వేర్ డిసి అవుతుంది. మొత్తం ఈ వాల్యూని అందరిని ఎదురు తీసుకొచ్చండి, ఫోర్ పై ఎన్, ఫోర్ పైన ఎదురు తీసుకొచ్చింది ఫోర్ పై ఎన్ ఎం బై టూ పై కేటీ హోల్ పవర్ త్రీ బై టూ ఈ పవర్ మైనస్ ఎంసి స్క్వేర్ బై టూ కేటీ సి స్క్వేర్ డిసి అవుతుంది అన్నమాట. ఇది డిఎన్ లాస్ట్ సి వాల్యూస్ కాబట్టి మనం ఫైండ్అవుట్ చేసేది ఇది మ్యాక్స్వెల్ యొక్క వేగ వితరణ సమీకరణం, డిస్ట్రిబ్యూషన్ ఆఫ్ మాలిక్యులర్ స్పీడ్స్, అణు యొక్క వేగ వితరణ సమీకరణం ఈ విధంగా ఉంటుందన్నమాట. దీన్ని ఉత్పాదిస్తే మనం ఖచ్చితంగా ప్రతి పేపర్లో కూడా ఈ క్వశ్చన్ ఉంటుంది ఖచ్చితంగా. దీనికి చాయిస్ మనకి ఒక త్రీ క్వశ్చన్స్ ఉన్నాయి, ఆ త్రీ క్వశ్చన్స్లో ఏదో ఒకటి ఇస్తున్నాడు, మీరు ఇది చదవలేరు అని అనుకుంటే కనుక ఖచ్చితంగా ఆ త్రీ క్వశ్చన్స్లో త్రీ క్వశ్చన్స్ చదవాలి. ఆ త్రీ క్వశ్చన్స్ చదవలేము సార్ అంటే ఈ క్వశ్చన్ ఖచ్చితంగా చదవాల్సింది, ఖచ్చితంగా ఫస్ట్ యూనిట్ నుంచి ఫస్ట్ ఎస్ఐ క్వశ్చన్, ఫస్ట్ ఎస్ఐ క్వశ్చన్ ఎప్పుడు కూడా మ్యాక్స్వెల్స్ డిస్ట్రిబ్యూషన్ ఆఫ్ మాలిక్యులర్ స్పీడ్స్ ఈ క్వశ్చన్ ఖచ్చితంగా ఉంటుంది. దీనికి చాయిస్ మాత్రం మూడు క్వశ్చన్స్ ఉన్నాయి, ఒకేలా ఉంటాయి అవి, ఆ మూడు వస్తే ఇది చదవవసరం లేదు, ఇది చదివితే ఆ మూడు చదవవసరం లేదు, అది మీ చాయిస్ అంతే. ఫస్ట్ యూనిట్ మాత్రం ఖచ్చితంగా స్మాలెస్ట్ యూనిటే త్వరగా అయిపోద్ది. ఈ క్వశ్చన్ అయిపోయింది కాబట్టి దీని తర్వాత మనకి త్రీ క్వశ్చన్స్ ఉన్నాయి, ఆ త్రీ క్వశ్చన్స్ ప్లస్ షార్ట్ ఆన్సర్ క్వశ్చన్ రెండు మూడు ఎన్ని ఉంటాయి అవి అయిపోతే మనకి ఫస్ట్ యూనిట్ కంప్లీట్ అయిపోద్ది. ఆల్రెడీ మనకి సెకండ్ యూనిట్ కంప్లీట్ అయిపోయింది, ఇంకా మిగిలినవి లాస్ట్ త్రీ యూనిట్స్ ఉంటాయి. ఫస్ట్ యూనిట్ మాత్రం మెయిన్ ఇంపార్టెంట్ మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్ ఇది, ఈ సమీకరణాన్ని ఉత్పాదిస్తే సరిపోతుంది. ఓకే, నెక్స్ట్ క్లాస్ నెక్స్ట్లో చూద్దాం. ఓకే, నెక్స్ట్ నెక్స్ట్ క్లాస్ చూద్దాం.